혹시 기침약 있으세요? 라고 묻는 경우가 있을 수 있잖아요. 자, 그럴 때 기침을 가라앉히기 위한 시럽, 물약 이런 거 있어요? 라고 묻는다면 어떻게 하면 좋을까요? Do you have?가 제일 좋겠죠? Do you have any cough syrup? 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 이렇게 하시면 됩니다. Do you have any cough syrup? Do you have cough syrup? 해도 되고 Do you have any cough syrup? 해도 되는데 중요한 건 cough syrup이 제일 중요한 말이거든요. 자, cough, 기침, syrup, 시럽, 우리가 말하는 물약이 됩니다. 자, cough syrup을 가지고 있느냐라고 묻는데 말이죠. 이 문장에서 제일 중요한 건 cough syrup이라서 항상 말할 때 제일 중요한 말 앞에서는 살짝 pause를 두는 것이 도움이 될 수 있어요. 그래서 Do you have any cough syrup? 하고 다다다다다다 하니까 꼭 좋을 것 같지만 그렇지 않고 Do you have cough syrup? Do you have any cough syrup? 이렇게 말해야 말하는 사람도 좀 한숨 돌리고 말하고 듣는 사람도 체하지 않고 들을 수가 있습니다. 자, Do you have any cough syrup?